ফজরের নামাজ পড়তে গিয়েছিলেন বাবা, ঠিক তখনই মা গলায় দা লাগালেন নিজ কন্যা সন্তানকে, যার বয়স 1 বছর 8 মাস। মাইমুনা জান্নাত তুহার বেলায় এমনই পাষণ্ড কাণ্ড ঘটিয়েছে হন্তারক মা। আমার সামনেই আছেন, পাশেই আছেন এই মাইমুনা জান্নাত তুহার পিতা। আসলে কেন আপনার স্ত্রী আপনার এই শিশু সন্তানকে হত্যা করলো? ভাই, ফজরর আজান পড়ছে, আমি আজান পড়ছে মসজিদো যাইয়ার, বুঝছো নি? ওই সময় আমার মেয়ে উঠছে, মেয়ে উঠা বাদে কইছি, বুলে, "তে মেয়ে উঠি গেছে, তাই মজাল দিয়া তুমি নমাজ পড়িলাও।" ও আমি আমার নমাজো গেছি গি। নমাজো গিয়া জমাতে নমাজ পড়িয়া বার অই গেছি মসজিদ থাকি। ওই সময় আমার ফুয়া অইলো গিয়া 2 নম্বর ছেলের নাম মুজাক্কির। ও মুজাক্কিরে গিয়া কইছে, "আম্মায় আমরার ময়নারে আতে ফায়ে বাইন্দা কাটিলছইন।" বুলে, "বেটা, ও কিতা কস?" বুলে, "তুই কিতা করলে?" বুলে, "আমারে ও লাগাইছিলা দা, আমি দৌড়িয়া বার অইয়া আইছি, ও ময়নারে কাটিলছইন।" ও আমি মসজিদ থাকি আইতে আইতে দেখছি বিভিন্ন জাতর ডাইন বারু মানুষ আইছইন। ও আইয়া আমার ফুরিরে দেখিয়া আমি তো বেআক্কল, ও পর্যন্ত আমি জানি। মানে, এর আগে আপনার লগে কোনো মাইরধইর হয়েছিল নি? জি না, এর পরে কোনো মাইরধইর না। বেমারি অবস্থায়, বেমার কিছু আছে, ডাক্তারি করাইয়ার, মোল্লাকিও করাইয়ার। কি ধরনের বেমার? বেমার বলতে খানি উনি কিছু কম খানি হয়, খানি সঠিক মতো খানি হয় না। ও কারণে কিতা ফুরিরে মারার উদ্দেশ্যটা কিতা? ছোট বাচ্চার লগে শত্রুতা কিতা লাগে? যে ছোট বাচ্চা তো আমি তো ভাই জানি না, আমি তো যখন জানতাম ইলা ঘটনা ঘটতো, তে তো আমি গিয়া মসজিদো নমাজ পড়লাম না, আমার নমাজ পড়িলাম মানে বাড়িত, ঘরো। ঘরো। কিন্তু আমি তো ইলা লাখান ঘটনা অইবো করিয়া বাদে আমার তো মেয়ে কাটিছে, কাটিছে, মেয়ে অইলো গিয়া একবারে ছোট। আমার ফুয়া দুইজন, বড়গুর নাম অইলো গিয়া মুক্তাদির, আর ফুরুগুর নাম অইলো গিয়া, 2 নম্বর ছেলের নাম অইলো গিয়া মুজাক্কির। তারও কাটতা আছলা? তারেও কাটার সিস্টেমে নিছে গিয়া, হে দৌড় মারি ঘর থাকি বার অইছে। মানে বান্ধিয়া, রশি দি বান্ধিয়া কাটিছে? মেয়েটা যেন কাটিছে। রশি দি। এক উন্না দি ফেস দিয়া আতে আর ফাওয়ে কাটিছে। বুঝছইন নি? ও পর্যন্ত ভাই আমার গেছে আমি জানি। এখন আপনার যে স্ত্রী কোন জায়গাত আছেন? জালালাবাদ থানায় আছে। থানায় আছেন? জি। তো আপনি কি বিচার কিতা চাইন? আমিও তো বিচার চাইয়ার যে এগুন অখন ফাঁসি অউক দে। আমার মেয়ে যখন মারলো, তে খুনর বদলা খুন চাই। অবাক করা কাণ্ড, যে মেয়ে ঠিকমতো কথাই বলতে পারে না, অর্থাৎ 1 বছর 8 মাস, সেই মেয়েকে রশি দিয়ে, অর্থাৎ ওড়না দিয়ে বেঁধে একদম নির্দয়ভাবে, নির্মমভাবে গলা কেটে হত্যা করলেন মা। আবার তার একটু বড় ভাই মুজাক্কির, তাকেও হত্যা করতে চেয়েছিলেন। কতটা হন্তারক হয়েছিলেন মা। আসলে এরকম ঘটনা ঘটেছে সিলেটের জালালাবাদ থানাধীন পুরাতন কালারুকা গ্রামে। অবাক করেছে সবাইকে, সিলেটবাসী তথা পুরো বিশ্বকে। আমরা আসলে কিছু বলার ভাষা হারিয়ে ফেলেছি।